আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। হাসান কবুতর ফার্মর পক্ষ থেকে আপনাদের স্বাগত জানাই। আর আলহামদুলিল্লাহ, আজকে আমরা নতুন একটা ব্লগ শুরু করছি। আজকে আপনারারে দেখাইমু আমরা যে কত কেজি খাবার বানাইয়ার, কিলা মিক্স করিয়ার, কতটুকু কিতা দিয়ার না দিয়ার সম্পূর্ণ আপনারারে দেখাইমু ইনশাল্লাহ। এই মুহূর্তে দেখতা পাররা আপনারা সুমন মিয়ায় 50 কেজি গম ছাড়ছইন। 50 কেজি এক বস্তা আমরা গম আনছি, এক বস্তা গম ছাড়ছি। খাবারগুলা আমরা যে মিক্স করমু, এই মুহূর্তে 117 কেজি খাবার আমরা মিক্স করমু টোটাল। তো এটা আমার আফজল ভাইয়ে দিছলা তাইন একটা লিস্ট, ও লিস্টটা তো আমরা আইনা এটা বানাইয়ার বর্তমানে নতুন একটা কিতা করছি। তো এটা তো আমরা 50 কেজি ছাড়ছি বর্তমানে গম। এরপরে দেখি সুমন মিয়া কিতা ছাড়ইন। তো এটা আসলে বাংলাদেশর রেকর্ড করা অইছে, আর আমি লন্ডন তনে ভয়েস দিয়ার, যার কারণে একটু আপনারা মাতো মাঝে কিতা পাইবা, তবু ইনশাল্লাহ মাইনা নিবা। এই মুহূর্তে দেখা যায় যে ভুট্টা ছাড়া মনে হয় 20 কেজি ভুট্টা ছাড়া অইরো। তেও আমরা যে মিক্স খাবারটা করমু, 117 কেজি মিক্স খাবার করমু, 20 কেজি ভুট্টা, 50 কেজি গম ছাড়ছি। অবশ্য লিস্ট আমার সকলতা জানা আছে, কিতা দিছি না দিছি। তাছাড়া আপনারারে ক্লিয়ারলি কইতাম পারমু, অসুবিধা অইতো নায়। আর এই মুহূর্তে দেখা যার যে চারিজন, ভুট্টা ছাড়া অইছে, গম ছাড়া অইছে, রেজা ছাড়া অইরো। 5 কেজি রেজা ছাড়া অইরো। সকলতা দিয়া একলগে মিক্স করিয়া বাদে গিয়া করা অইবো। আপনারা দেখছইন যে গম ছাড়া অইছে, ভুট্টা ছাড়া অইছে, রেজা ছাড়া অইছে। এরপরে আপনার ডাবলি ছাড়া অইবো, এরপরে গিয়া চানা 5 কেজি। এবার আমরা চানা নতুন অ্যাড করছি, আমরা কুনু সময় চানা দিছি না, বাট কালা চানা যেটা, ওটা আমরা নতুন অ্যাড করছি এবার। বাট অ্যাড করার বাদ তনে আমি দেখলাম যে আমার কবুতরগুলা চানা খাইরো না, মানে অনেক কবুতরে চানা খাইরো না। এর মধ্যে দেখতা পাররা আপনারা ডাবলি ছাড়ছে সুমনে, ডাবলি ছাড়া অইছে মনে হয় 15 কেজি, 15 কেজি ডাবলি ছাড়া অইছে। আর চানার কথা যে কইছিলাম, চানা নতুন আমরা দিছি, কিন্তু আমার কবুতরগুলা চানা খাইরো না। অনেক চানা থাকি যায় দেখছি এক্সট্রা মাঠর মাঝে। তো ইনশাল্লাহ নেক্সট টাইম একটু চানা হয়তো কমাইতাম অইবো আমার কাছে লাগে। তো আপনারা যদি খায় আপনারা দিবা, যদি খায় আপনার চানা, এটা বালা চানা যেটা আছে, খাইলে খুব বালা শরীরর লাগি কবুতরর। তো এই মুহূর্তে ছাড়া অইছে সূর্যমুখী 1 কেজি, সূর্যমুখী 1 কেজি দিমু আমরা, এরপরে কুসুম ফুলের বীজ দিমু 1 কেজি, এরপরে আপনার দেখি কিতা ছাড়ইন তাইন। সরিষা দেওয়া অইবো 2 কেজি। এরপরে আপনার প্রায় 8-10টা কিতা দিয়া মিক্স করা হয় আমরা খাবারগুলা। টোটালি ইনশাল্লাহ 117 কেজি অইবো আমরার। এখানে দেখতা পাররা আপনারা মনে হয় এটা সবুজ মুগ ছাড়া অইছে, সবুজ মুগ যেটারে কয়, এটা একটা বিচি সবুজ, ওটা সবুজ মুগ কইলেও আপনারা পাইবা শপ অকলো। সবুজ মুগ ছাড়া অইছে। এটার যে দাম 125 টাকা কেজি, এখন দাম বাড়ি গেছে, ঠান্ডা পড়না সব কিছুর দাম বাড়ি গেছে। আপনার গমর দামও গেছে, আগে আছিল 26-27 টাকা, এখন গেছে কি আপনার 30 টাকা, 31 টাকা কেজি, 1400 টাকার মতো গেছে কি বস্তা। আগে আছিল আপনার 1200, 1250 বস্তা। ডাবলি আছিল আপনার 55, এখন 65 গেছে কি। এরপরে আপনার রেজা আছিল 45, 55, 60 অই গেছে রেজার দাম। সব কিছুর দামও বাড়ি গেছে, বাড়ে আস্তে আস্তে। ওরা চানা ছাড়া অইছে মনে হয়। এখন কালা চানা ছাড়া অইছে। তো ঠান্ডার সময় অনেক দাম বাড়ি যায়, সকলতারও দাম বাড়ি যায়, মানে ঠান্ডার সময় ভেরি এক্সপেন্সিভ অই যায়। কবুতরের ডিম বাচ্চাও ঠান্ডার সময় কম করে, কারণ যতও করে তা মারা যায় বেশিরভাগ বাচ্চা ঠান্ডায়। তো ঠান্ডার সময় লস, গরমর দিনে একে বালা আছে আপনার, কিতা অইলো, বাচ্চা টাচ্চা লুক আফটার করা যায় বালা। তো যাই হোক, ইনশাল্লাহ আপনারা দেখতা পাররা যে আমরা 117 কেজির খাবার এখন মিক্স করিয়ার। সকলতা দিয়া আমরা মিক্স করিয়া তারপরে আমরা ড্রামর মাঝে রাখি দেই। এরপরে যে আমরা আধা আধা করিয়া, অর্ধেক অর্ধেক করিয়া আমরা ওয়াশ করি, পয়লা ধই বালাটিকে, কলর মাঝে নিয়া আপনার কিতার মাঝে ছাড়িয়া, টুকরির মাঝে ছাড়িয়া আর পানি দিয়া একবারে ওয়াশ করিয়া যত ধুলা বালু আছে সম্পূর্ণ সরাইলাই, লড়াইয়া প্রায় 2 দিন 3 দিন রোদের মাঝে দিয়া শুকাই, শুকাইয়া বাদে গিয়া আপনার কিতা খাবানি হয়। তো আপনারা ওয়াশ না করিয়া খাবাইবা না, কারণ গম টমর মাঝে অনেক ধরনর কিতা থাকে, মেডিসিন দেওয়া থাকে, ইটা সব ধরনর বীজর মাঝে মেডিসিন দেওয়া থাকে, যে কারণে ওয়াশ না করিয়া খাবানি ঠিক নায়। ফাঙ্গাস ধরিলায়, হুকাইয়া বালাটিকে খাবানি লাগে, নাইলে আবার সমস্যা। কবুতরর টয়লেটও প্রবলেম ধরে, এরপরে আপনার পাতলা টয়লেট অই যায়, এরপরে আপনার কিতা অই যায়, হজম অয় না খানি, অনেক ধরনর প্রবলেম থাকে। এর লাগি সকল সময় ধইয়া ওয়াশ করিয়া হুকাইয়া বালাটিকে বাদে খাওয়াইবা। কেউ কেউ দেখছি খাবারর মাঝে কিতা গ্রেড দিয়া মিক্স করি, তো আমরা অবশ্যই ইটা করি না, আমরা আলাদা গ্রেড করি। মোটামুটি দেখতা পাররা সকলতা দেওয়া অই গেছে। আর কিতা রইছে দিন আর? এই মুহূর্তে দেখরা আপনারা মিক্স করা অইবো, সকলতা দেওয়া অই গেছে, এখন বালাটিকে মিক্স করা অইবো। মিক্স করিয়া বাদে ড্রামর ভিতরে ভরিয়া রাখি দেই। আর আস্তে আস্তে থুড়া থুড়া করি ধইয়া ধইয়া শুকাইয়া বাদে খাবানি অয়। মিক্স করিয়া বালাটিকে সুন্দর করি যদি ড্রামো ভরিয়া রাখা অয়, তাহলে বালা থাকে। তো ইনশাআল্লাহ, আমি তো দেখতা পাররা যে সকলটি মিক্স করা অই গেছে। ভিডিও আর লম্বা করিয়ার না, একটু শর্ট করি নিমু। এমনটা দেখতা পাররা যে আপনারা, ঢুকানি অর ড্রামর ভিতরে। পরে দিকে দেখতা পাররা, ইটা অইলো গিয়া পানির কিতা, ইটা ক্লিন পানি বার অয়। কবুতরে খাওয়াইবার লাগি আলাদা ইটা আনা অইছে। তো ইনশাআল্লাহ নেক্সট ভিডিও দেখা অইবো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।